인삼향기 배낭해지고 비담을 떠난 형제들 한자리에 만난 적이 언제였던가. 문향제에 피워놓은 12월의 모닥불 주렁주렁 달린 동생들의 맞이 힘겨운 삶 속에서 달력 한 장 넘기기가 버거웠던 다 모가지는 불꽃 부모님의 짐을 대신 졌던 언니의 팔순 고향집들에 묻어둔 옛 이야기 뒤적이는 동심 그 잔영 영원히 남을 한 페이지 언제 또 다시 만나 마음에 모닥불 피워볼거나